మధ్యప్రదేశ్ రాజధాని భోపాల్లో ఓ మహిళా పోలీస్ అధికారిని ప్రదర్శించిన అసాధారణ ధైర్య సాహసాలు ప్రస్తుతం దేశవ్యాప్తంగా ప్రశంసలు అందుకుంటున్నాయి. రైతుల ఆందోళన సందర్భంగా అసిస్టెంట్ కమిషనర్ ఆఫ్ పోలీస్ మోనికా శుక్లా కదులుతున్న బస్సుకు ఎదురుగా నిలబడి నిరసనకారులను అడ్డుకున్న వీడియో సోషల్ మీడియాలో వైరల్గా మారింది. రైతులు ముఖ్యమంత్రి నివాసం వైపు వెళ్లకుండా పోలీసులు ఒక స్కూల్ బస్సును బ్యారికేడ్గా ఉంచారు. అయితే ఆందోళనకారులు ఆ బస్సును ముందుకు నెడుతూ చొచ్చుకెళ్లేందుకు ప్రయత్నించారు. ఆ సమయంలో ఏసీపీ మోనికా శుక్లా ఏమాత్రం భయపడకుండా కదులుతున్న బస్సుకు అడ్డంగా నిలబడ్డారు. ఆమె ప్రదర్శించిన తెగింపును చూసి నిరసనకారులు వెనక్కి తగ్గక తప్పలేదు. ఈ ఘటనపై ఆమె స్పందిస్తూ, శాంతి భద్రతలను కాపాడటమే నా ప్రథమ కర్తవ్యం. ఆ సమయంలో నాకు ఎలాంటి భయం వేయలేదు. కేవలం నా విధిని మాత్రమే నిర్వర్తించాను అని స్పష్టం చేశారు. నెటిజన్లు ఆమె సాహసాన్ని కొనియాడుతూ లేడీ సింగం అని అభివర్ణిస్తున్నారు.